น้ำนักหนา พระท่านบอกว่าก็คือทิฏฐิธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ทิฏฐิญาณัง ทิฏฐิภูตัง ทิฏฐิธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประการ ล้วนมีติดตัวทุกคน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชน ต้านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋านสถานีวิทยุแห่งนี้ น้อมเวนถวายเวลาหื้ออาตมาภาพ น้อมนำเอารายก๋านธรรมะมาเป๋นปฏิภรณ์ ย้อนหื้อบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังกั๋นเป๋นก๋ำลังใจ๋ เป๋นอาหารใจ๋ทุกวัน วันนี้ก็ขอแสดงความเป๋นก๋ำลังใจ๋หื้อกับต้านบรรดาญาติโยมตี้ฟังรายก๋านอยู่นี้ บางบ้านน้ำเจิ่งนอง น้ำขัง น้ำเข้าบ้านเนาะ มีหลายจุดหลายตี้ ปี้น้องตางตี๋นดอยสุเทพ ปี้น้องตางใก้ๆ ดอย ใก้ๆ น้ำเนาะ บางตี้บ้านอยู่บ้านโฮ่งเนาะ บ้านโฮ่ง บ้านลุ่ม ก็น้ำเข้าบ้าน น้ำเจิ่งบ้าน ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ ต้องเฝ้าระวังดูแล งูเงี้ยวเขี้ยวกอน สัตว์มีเขี้ยวมีปิ๊ษ จะไต่จะเลื้อยจะคลานขึ้นบ้านขึ้นจองเนาะ อันนี้ก็ขอเป๋นก๋ำลังใจ๋เนาะ จะเดินย่างตางบนบ้านบนจองก็พยายามเซาะยาเซาะหยังมาฉีดต๋ามมุมต๋าม จอกต๋ามเจ๋เนาะ บ้านใผบ้านมันก็ดูแลเนาะ ตางวัดจ๊างก๊ำนี่ก็ตกทุกวัน ตกวันนี้วันค่ำ มืดมาก็ลง มืดมาก็ลง บ่าเดี่ยวนี้ก็มืดมาทำเมาะ มืดก็ลง มืดก็ลงเช่นเดียวกั๋น ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นก๋ำลังใจ๋หื้อทุกคน บางบ้านเปิ้นมีน้ำเข้าบ้านเนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านตี้อยู่ตางบ้าน ฟังรายก๋านนี้ก็ฟังกั๋นไปตวย ตังน้ำตกตังหลายก็น้ำคงไหลหลากลงมาเนาะ ปี้น้องตังออบหลวง ฮอด อมก๋อย ดอยเต่า สะเมิงเนี่ย สะเมิง แม่เต แม่ริม แม่แตง เจียงดาวนี่นะ เฮาบ่ได้ยินข่าวแถมเยอะมากมาย เฮาได้ยินข่าวตังวัดสบเตี๊ยะเนาะ ก็มีว่าน้ำมิดก๋ำแปงอะนะ น้ำขึ้นขอบก๋ำแปงเลยแหละ แถวเดินตางสัญจรตางนั้นก็ต้องระมัดระวัง เพราะว่าน้ำมันมาเนาะ พื้นที่น้ำสองส่วน ดินส่วนนึ่งนะ พื้นโลกเฮานี่นะ เพราะฉะนั้นก็เป๋นก๋ำลังใจ๋หื้อทุกท่านตี้อยู่ตางบ้านเนาะ เมื่อพร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระ สวดมนต์กั๋นต๋ามลำดับก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า ตั้งอกตั้งใจ๋สมาทาน ไหว้พระกั๋นแล้วก็สมาทานแก้วห้าโกฏฐากเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งใจ๋สมาทานแก้วห้าโกฏฐากเนาะ โย สันทิฏฐิโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโท ญาณานัง โมกขะปะเวสายะ อุจุกะ มัคโค อะยัง สันติกะโร ปะทุทัสโส นโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง ปุณณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมะฐานะทายะกาจริยัง นิพพานะมะกุเทสะกัง อัจจโย โน ภันเต อัจจะกัมมา ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมา สังฆา กัมมะฐานะทายะกาจริยา สังฆะเตสุ ปัญจะระตะเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวา ยะทิวาระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทามะการะ วา มะการิมา เต มะยัง อัจจะยัง อัจจะยะโต ทิสสา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ ระตะนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะ ปุเณวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจะ ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ระเหปูจายะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติณเณ โสกะปะริเทเว เตตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขาตุง อิเม ธะมะปิ เกนะจิ อิมินา กิตุปะปุพพะราชา ปูจากะระวะกัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภามหาเสยานุปัสสะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ ขะมามหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโม เม สัพพะพุทธานัง ตุติง สะวะระลักขะโณ ตะนังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกาหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโร ปุริสาสะโพ สุมะโน สุมะโน ธีโร เรวะโต รติวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมัตตะสี จะนุตตะโม ปะทุโมโร กัปปะโจโต นะระโต วะระสะระถี ปะทุมุตตะโร สัตตะสาโร สุเมโธ อะกะปุคคะโล สุจะโต สัพพะโลกะโก ปิยะทัสสี นะระสะโภ อะทัตตะสี กะรุณิโก ธัมมะทัสสี ธัมโมนุโท สิทธัตโถ อะสะโมโร เกติโส จะ วัฑฒะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสะภู สุขะทายะโก กะกุสันโธ สัตถาวาโห โกณะกัมมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักยะปุงคะโว อัฏฐาวีสะติ สังขาตา อิเม พุทธา มหิทธิกา กรุณากุณาสัมปันนา สัพพะโลกา ภิปูจิत्वा เอเต ทสะ ปรา พุทธา อุตตมา กปุคคลา เตปิ สังฆคุณา สุปิติเย อมตัง ปะตัง เอเต พุทธา อตีตา จะ มังคลา โหนติ สัพพทา อัฏฐวิสสติ เม พุทเธ อหัง วันทามิ สัพพทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเรนะ จะ เตปิ โน อนุรักขันตุ อาโรคเยนะ สุเขนะ จะ อัฏฐวิสสติ เม พุทเธ โย นะโร สรณัง กโต กัปปานิ สัตตสหัสสานิ ทุคติง โส นะ กัจฉันติ อัฏฐวิสสติ พุทธปริตตัง เย สันตา สันตจิตตา ติสรณะ สรณะ เอถะ โลกันตะเร วา ภุมมา ภุมมา จะ เทวา คุณะ คณะ คหณพยา วัตตา สัพพะกะรัง สะ เอเต อายันตุ เทวา วรกนกมะเย เมรุราเช วะสันโต สันโต สาเหตุง มุนิวรวจนัง สา โสตุมะคัง สมะคัง สัพเพสุ จักกวาเลสุ ยักขา เทวา จะ พรหมุโน ยัง อัมเหหิ กะตัง ปุญญัง สัพพะสัมปัตติสาทะกัง สัพเพตัง อนุโมทิตวา สมะคา สาสะเน ระตา ปะมาทะระหิตา โหนตุ อารักขาสุ วิเสสะโต สาสะนัสสะ จะ โลกัสสะ วุฑฒี ภะวะตุ สัพพะทา สาสะนัมปิ จะ โลกัญจะ เทวา รักขันตุ สัพพะทา สัทธิง โหนตุ สุขี สัพเพ ปะริวาเรหิ อัตตะโน อะนีฆา สุมาณา โหนตุ สหะ สัพเพหิ ญาติภิ ยานิ ทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิ วา อันตะริกเข สัพเพ วะ ภูตา สุมาณา ภะวันตุ อะโถปิ สักกัจจะ สุณันตุ ตัสสะ สุณันตุ ปะ ตัสมาหิ ภูตานิ สะเมธะ สัพเพ เมตตัง กะโรธะ มะนุสสิยา ปะชายา ทิวา จะ รัตโต จะ หะรันติ เย บะลิง ตัสมาหิ เน รักขัตถะ อัปปะมัตตา ยัง กิญจิ วิตตัง อิทะ วา หุรัง วา สักเขสุ วา ยัง รัตนัง ปะณีตัง นะ โน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยัตถะ จักขะ สักยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมันติ กิญจิ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัง พุทธะเสโท ปะริวัณณะยิ สุจิง สะมาธิมานันตะริกัญญัง มะหุสะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคละ อัฏฐะสะตัง ปัสสะทา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยา สุคะตัสสะ สาวะกา เอเต สุทินนานิ มะหะผะลานิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตะมะนะสา ทัลละเหนะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตา อะมะตัง วิคัยหะระทา มุทา นิพพุติง ภุญชะมานา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัตถินะ ขีโร ปัทวิง สิโต สิยา จะตุภิ วัตเตปิ อะสัมปะกัมปิโย ทัตถุปะมัง สะปุริสัง วะทามิ โย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย อะริยะสัจจานิ วิภาวะยันติ คัมภีระปัญเญนะ สุเทสิตานิ กิญจาปิ เต โหนติ อุสสะปะมาทา นะ เต ภะวัง อะทะมะมาทิยันติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สะหะวาสะทัสสะนะสัมปะทา ยะถะ ยะจุ ธัมมา จะ หิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉิตัญจะ สีลัพพะตัง วา ปิยะทัฏฐิ กิญจิ จะ ตุหะปะยะหิ จะ วิปปะมุตโต จะ จะ ภิฏฐานานิ อะภะโภ กาตุง อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ กิญจาปิ โส กัมมัง กะโรติ ปาปะกัง กาเยนะ วาจา ยุตถะ เจตะสา วะ อะภะโภ โส ตัสสะ ปะฏิจจาตายะ อะภะปะตา ติฏฐะปะตัสสะ วุตตา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วัณณะปะคุมเพ ยะถา ภูสิตะเก คิมหานะมะเส ปัตตะมัสสะมิง คิมเห ทัตถุปะมัง ธัมมะวะรัง อะเทสะยิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะโร วะรัญญู วะระโด วะระหะโร อะนุตตะโร ธัมมะวะรัง อะเทสะยิ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ Suvatthi hotu. Yānīdha bhūtākhīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā avirūḷhichandā, nibbanti dhīrā yathāyampadīpo. Idampi buddhe dhamme saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ratanasuttaṃ. Mettañca sabbalokasmiṃ mānasaṃ bhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so na hessatīti. Sadā sukhena rakkhantu buddhā santikarā tuvaṃ. Tehi tvaṃ rakkhito santo mutto sabbabhayena ca sabbarogavinimutto sabbasantāpavajjito sabbaveramatikkanto nibbuto ca tuvaṃ bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Imāya dhammānudhammapaṭipattiyā buddhaṃ pūjema. Imāya dhammānudhammapaṭipattiyā dhammaṃ pūjema. Imāya dhammānudhammapaṭipattiyā saṅghaṃ pūjema. ข้าพเจ้าขอให้ข้าพเจ้ามีความสุข ปราศจากความทุกข์ ไม่มีเวร ไม่มีภัย ไม่มีความเบียดเบียนซึ่งกันและกัน ไม่มีความลำบากกาย ไม่มีความเดือดร้อน เดือดเนื้อร้อนใจ ขอให้มีความสุขรักษาตนอยู่เถิด ขอให้สัตว์ทั้งหลายทั้งปวง จงมีความสุข ปราศจากความทุกข์ ไม่มีเวร ไม่มีความเบียดเบียนซึ่งกันและกัน ไม่มีความลำบากกาย ไม่มีความเดือดร้อนใจ ขอให้มีความสุข รักษาตนอยู่เถิด ข้าพเจ้าตังหลาย ขออุทิศส่วนบุญส่วนกุศลตี้ได้บำเพ็ญมาแล้วนี้ แก่พ่อแม่ ปู่ย่าตายาย ครูอุปัชฌาย์อาจารย์ ผู้มีญาติมิตรตังหลาย ท่านผู้มีพระคุณ ท่านผู้มีบุญคุณ ถวายเป๋นพระราชกุศล แด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว พระบรมวงศานุวงศ์ ทุกๆ พระองค์ องค์สมเด็จพระสังฆราช ผู้เป๋นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูน เชียงใหม่ เชียงราย พะเยา เป็นต้น ขอให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ ญาติโยมสาธุชนคนดี ฟังธรรมะอันเป๋นปฏิภรณ์ เป๋นทุกข์ เป๋นอาหารใจ๋กับทุกท่าน ตี้ฟังรายก๋านนี้ทุกคน อยู่ใก้อยู่ไก๋ ตางบ้านเป๋นจาใด น้ำฟ้าสายฝนหยอด หยด หยอดหยาดวันค่ำเนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ น้ำแห้ง น้ำขังก็ขอหื้อปันแห้ง น้ำแห้งก็ขอหื้อมีปัน มีฝน มีฟ้า ค่ำยามแลงของวันนี้ก็จะได้อู้ธรรมะ หื้อเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเนาะ ได้อู้เถิงเกี่ยวกับธรรมะอันเป๋นกำสอนหื้อบรรดาญาติโยมได้ยินได้ฟังมาเถิงช่วงแห่งทางสำเร็จในชีวิตนะ เป๋นลำดับลำต๋อนมา มาเถิงเส้นทางสำเร็จในชีวิต พุทธเจ้าทรงสอนหื้อบุคคลเริ่มต้นสร้างตั๋วเอง ตั้งแต่บ่มีอะหยังเลยจ๋นเถิงความสำเร็จในชีวิตตี้ได้มุ่งหมายเอาไว้ แม้พระองค์เองก็ได้ทรงทำความ ทำเป๋นตั๋วอย่าง คือทรงสละราชสมบัติทุกอย่าง เช่น ราชสมบัติเป๋นต้น ทรงมีแต่พระองค์เท่านั้นตี้เสด็จออกบรรพชา ก็สามารถบรรลุเถิงความสำเร็จ ใจ๊เวลาเถิง 6 ปี๋ ตั้งแต่ 29 เนาะ จ๋นบรรลุอนุตตรสัมมาสัมโพธิญาณ 29 เริ่มออกบรรพชาอุปสมบท เป๋นสัพพะว่าเป๋นมาเนาะ 6 ปี๋ พระพุทธเจ้าก็ได้บรรลุเป๋นพระพุทธเจ้าตี้ยั่งยืนมาจ๋นกระทั่งทุกวันนี้เนาะ ดังตี้เฮาต้านตังหลายทราบ พระพุทธเจ้านั้นทรงสอนหื้อพุทธบริษัทหันว่า ก๋านตี้จะทำงานใหญ่ๆ นะ ก๋านตี้จะทำงานใหญ่ๆ หื้อสำเร็จได้นั้น บ่ใจ้จะต้องมีสมบัติมากมาย จึงจะทำได้ แต่แม้บ่มีสมบัติอะหยังก็สามารถทำงานใหญ่ๆ หื้อสำเร็จได้ เช่นสอนว่าก๋านบวชอาศัยปัจจัยสี่ เสื้อผ้ายาบ้านนั่นน่ะนะ จีวร บิณฑบาต เสนาสนะ คิลานะเภสัชเนี่ย จีวร บิณฑบาต เสนาสนะ คิลานะเภสัช ซึ่งเป๋นสิ่งจ๋ำเป๋นแก่ก๋านดำรงชีวิต เพียงเท่านี้ก็พอเพียงตี้จะทำงานใหญ่ๆ ได้แล้ว ผลของก๋านมีผู้เพียงปัจจัยสี่ตี้เป๋นความจ๋ำเป๋นจริงๆ ก็เป๋นประโยชน์แก่โลกมาจ๋นเถิงทุกวันนี้ ดังเช่นพระสาวกตังหลายได้จ้วยพระพุทธเจ้าประกาศพระพุทธศาสนา หื้อแพร่หลายมาจ๋นเถิงทุกวันนี้ เป๋นความจริงทุกสิ่งทุกอย่างย่อมเริ่มต้นมาจากบ่มีอะหยังตังนั้น ญาติโยม แต่อาศัยก๋านสร้างขึ้นจึงมี จึงเป๋นขึ้นได้ คนฉลาดก็เริ่มต้นมาแต่ความโง่ก่อน คนคืออ่านหนังสือก็ยังบ่ออก เขียนหนังสือก็ยังบ่ได้ คนรวยก็เริ่มต้นมาจากคนตุ๊กข์ก่อน คนมียศก็เริ่มมาจากคนบ่มียศ ยังมีต๋ำแหน่งหน้าตี้ก่อน เพราะอริยะเจ้าคือต้านผู้ห่างไก๋จากกิเลส ก็เริ่มต้นมาจากปุถุชน คือคนตี้ยังบ่มีกิเลสนักๆ สิ่งของตี้เริ่มต้นมาแต่บ่มีอะหยังมาก่อน เช่น บ้านเฮือนก็เริ่มต้นแต่ตี้ดินว่างเปล่าเนาะ ตี้ดินว่างเปล่า แล้วก็สร้างบ้านแป๋งเมือง ตี๋ผังวางผังเนาะ ลงเสาเอกเสาโท วางศิลาฤกษ์ อันนั้นอันนี้อะ วัดต่างๆ ก็เริ่มแต่บ่มีหยังสักอย่าง รกร้างว่างเปล่า บางเตื้อก็เป๋นวัดร้าง ก็มาสร้างเป๋นกุฏิ ศาลา อุโบสถ วิหาร พระธาตุเจดีย์ ก๋ำแปง โฮงครัว โฮงฉัน ห้องน้ำ ห้องนอนเนาะ บางท่านก็กึ๊ดว่าก๋านจะสร้างความสำเร็จต๋ามความมุ่งหมายนั้นต้องเป๋นคนมีความฮู้นัก เป๋นคนรวย เป๋นคนมีผู้สนับสนุนเป๋นต้น ถ้าบ่เป๋นเช่นนั้นก็จะบ่สามารถจะสร้างความสำเร็จได้ แต่ก็ปรากฏว่าคนตี้มีความฮู้นัก คนรวย คนมีผู้สนับสนุนทำอะหยังบ่สำเร็จต๋ามตี้มุ่งหมายก็มีอยู่ ความฮู้นัก ความรวย ความมีผู้สนับสนุนกับจ้วยอะหยังบ่ได้ก็มีอยู่ ทุกคนตี้มีตางตี้จะสำเร็จได้โดยเริ่มต้น แต่ยังบ่มีอะหยังเลย แต่ว่าต้องสร้างหื้อถูกต้อง ถ้าสร้างผิดตางแล้วก็บ่ปะบ่พบตางสำเร็จ เหมือนคนเดินตางผิด เหมือนคนเดินผิดตาง มีหวังอะหยังจะไปเถิงตี้ตนต้องก๋าน ไปเว้นแต่เมื่อฮู้ว่าคนเดินผิดพลาดตางแล้ว กลับเดินตางถูกต่อไปก็มีหวังจักไปเถิงตี้ตี้ตนต้องก๋านไป เว้นแต่ว่าเฮาจะโวยกาจะจ๊ากายะ ทั้งนี้สุดแล้วแต่ก๋ำลังของคนคนนั้นจะนักจะน้อยเพียงใด ตางสำเร็จในจีวิตนั้น พระพุทธเจ้าทรงแสดงไว้ดังนี้ นึ่ง ความฮักงานคือฉันทะ คนตี้เกิดมาต้องทำงานทุกคน เพราะมีก๋าย มีวาจ๋า มีจิตใจ๋ ก๋ายมีหน้าตี้ต้องทำ วาจ๋าคือปากมีหน้าตี้ต้องอู้ จิตใจ๋ก็ต้องมีหน้าตี้กึ๊ด กำว่าคนก็หมายความว่าบ่นิ่งอยู่เฉยๆ คือต้องทำงานด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ ทั้งสามอย่างเนี้ย ถ้าอยู่นิ่งเฉยๆ บ่ฮ้องว่าคน เรียกว่าศพพ่อง ผีพ่อง คนต๋ายพ่องน่ะ ก็คือคนทำงานด้วยก๋าย วาจ๋า ใจ๋บ่ได้ ก๋าคนถูกเรียกจื้อต่างๆ กั๋น ก็เพราะก๋านงาน เรียกว่านักเรียนหรือนิสิตนักศึกษา ก็เพราะเล่าเรียน เรียกว่าข้าราชการนะ เรียกว่าข้าราชการก็มี แล้วแต่เฮาต้านตังหลายจะเข้าใจ๋ แล้วก็ตี๋ความหมายหื้อได้ ทั้งนี้ทั้งนั้นก็ถือว่าเฮาถูกเรียกไปต๋ามนั้น คนถูกเรียกจื้อตรงโตะต่างๆ กั๋นก็เพราะว่ามีก๋านงาน คนถูกจัดเป๋นชั้นก็เพราะก๋านงาน เช่น ฝ่ายปกครองก็เรียกว่าป้อหลวงบ้าน สูงขึ้นกว่าป้อหลวงบ้านก็เป๋นกำนัน สูงขึ้นกว่ากำนันก็นายอำเภอ เพราะผู้ปกครองเพียงหมู่บ้าน ต๋ำบลนะ เรียกว่ากำนันก็เพราะว่าปกครองในต๋ำบล นายอำเภอก็ปกครองในอำเภอนึ่งๆ เรียกว่าผู้ว่าก็ปกครองในจังหวัดนั้นๆ เป๋นต้น จะเป๋นงานอะหยังก็ต๋าม ถ้าผู้ทำมีความฮักงานนั้น ปอใจ๋ในงานนั้นแต๊ๆ ก็มีตางจะทำงานนั้นสำเร็จได้ต๋ามความมุ่งหมาย แต่ถ้าหมดความฮักความปอใจ๋ในงานตี้ทำแล้ว ก็บ่มีตางตี้จะสำเร็จได้ เช่น นักเรียนเบื่อก๋านเฮียน ข้าราชก๋านเบื่อก๋านทำงานราชก๋าน งานหลวง จาวนาเบื่อเยียะไฮ่ใส่นา จาวสวนเบื่อเยียะไฮ่ใส่สวน มะม่วงก็ถูก บัดลำไยก็ถูก โอ้ เยียะหยังก็บ่ดี เลี้ยงไก่ก็ต๋าย เลี้ยงควายก็เป๋นห่า เลี้ยงอื่นๆ ก็ต๋ายเป๋นห่า เป๋นอ้อย เป๋นอ้อยเปี้ย เลี้ยงไก่ ไก่ก็บ่ไข่ สัพพะสารพัด เมื่อเป๋นเช่นนี้ก็หมดความพากเพียร ลำไยก็ถูก ม่วงก็ถูก ฟันเป๋นหลัวก่ะอี้เนาะ หมดความเอาใจ๋ใส่ บ่อยากจะทำละ หมดความกึ๊ดตี้จะทำหื้อก้าวหน้าต่อไป งานก็คือบ่มีตางสำเร็จได้ คนบ่หิวก็บ่อยากจะกิ๋น คนอยากจะกิ๋นก็เพราะมีความหิว บ่ใจ้อยาก ถ้าคนกิ๋นด้วยความอยากนี่ขี้โลภนะ คนกิ๋นเพราะหิวนี่กิ๋นอิ่มต๊อง กิ๋นเพราะอยากนี่ขี้โลภนะ แม้ถูกบังคับหื้อกิ๋นก็คงกิ๋นได้บ่นัก แต่ถ้าหิวแล้วก็จัดๆ และอาหารถูกปากกิ๋นเป๋นตี้ปอใจ๋ ก็จะกิ๋นได้นัก กิ๋นอิ่มแล้วฮู้สึกสบายใจ๋นัก คนบ่ฮักงานก็บ่อยากทำงาน แม้ทำเอาก็เอาดีบ่ได้ พุทธเจ้าทรงฮักความเป๋นพระพุทธเจ้า บ่ทรงฮักความเป๋นพระเจ้าจักรพรรดิ แม้จะถูกล่อหื้ออยู่เป๋นพระเจ้าจักรพรรดิ เจ้นถูกต๋ามใจ๋ทุกข้อก็บ่อยากจะอยู่เนาะ อยากจะอยู่จะไปตางหน้า ใค่เป๋นพระพุทธเจ้า พระองค์ก็บ่สมัครจะเป๋นพระเจ้าจักรพรรดิ เพราะพระทัยบ่ฮัก แต่ว่าแม้จะถูกกีดกั๋นบ่หื้อออกบวชสักเตื้อ พระองค์ก็ทรงออกบวชจ๋นสำเร็จเป๋นพระพุทธเจ้าจ๋นได้ แม้ว่าความเป๋นพระพุทธเจ้าจะสำเร็จได้ยาก ก็สำเร็จลงได้ด้วยความพระทัยฮัก ละอ่อนฮักวิชาอย่างนึ่ง แต่ถูกบังคับหื้อไปเฮียนวิชาแถมอย่างนึ่ง ก็เฮียนบ่แล้วบ่สำเร็จ ละอ่อนใค่เป๋นทหาร เอาละอ่อนไปเป๋นหมออย่างเงี้ย ละอ่อนใค่เป๋นครูก็เอาไปทำงานราช อย่างอื่นเหีย อย่างมันก็บ่ตรงอะนะ หรือสำเร็จเอาดีแต่วิชานั้นบ่ได้ ส่วนวิชาตี้ฮักป้อแม่บ่หื้อเฮียน เพียงแต่ได้หันก็อาจจะทำได้ เช่น บางคนวาดรูปได้ แก้เครื่องยนต์ได้ เป๋นช่างไม้ ช่างปูน ช่างเหล็กได้ โดยบ่ได้เฮียนวิชานี้นั้นมาแต่ก่อน คนส่วนนักส่วนมากฮักเงินปอใจ๋ในเงิน แต่ถ้าบ่ฮักงานปอใจ๋ในงาน ก็จื้อว่าปอใจ๋ในผลแต่บ่ปอใจ๋ในเหตุ เพราะเงินเป๋นผลของงาน ต๋ามธรรมดาของต้องมาจากเหตุ ถ้าบ่มีเหตุผลก็บ่มี ก็มีบ่ได้ ถ้าฮักเงินต้องฮักงานตวย เหมือนฮักแต่ดอกไม้ ผลไม้ แต่ไม่รักต้นไม้ บ่บำรุงต้นไม้ ก็บ่ออกดอกออกผลต๋ามความปรารถนา ถ้ากึ๊ดจากก๋านบำรุงฮักษาต้นไม้เป๋นหน้าตี้ของคนอื่น ส่วนก๋านเก็บดอกเก็บผลเป๋นหน้าตี้ของเฮา ก็จื้อว่าบ่ยุติธรรม บ่สมดุลกั๋น ถ้าเฮาถูกเข้ากั๋นเช่นนั้นพ่องก็จะบ่ยอมรับว่าก๋านทำเช่นนั้นเป๋นความดีหรือความถูก แม้จะบ่บำรุงฮักษา แต่ว่าต้องก๋านดอก ต้องก๋านผล ต้องมีสิ่งแลกเปลี่ยน อย่างน้อยๆ ก็ต้องทำต๋นหื้อเป๋นคนน่าฮัก น่าหื้อของผู้ตี้เขาบำรุงฮักษาต้นไม้ จึงมีหวังได้ดอกได้ผล ความฮักงานจึงเป๋นตางสำเร็จตางนึ่ง แต่ถ้าเกิดความเบื่อหน่ายงานขึ้น ต้องค้นหาเหตุแห่งความเบื่อหน่ายหื้อปบหื้อปะ อะหยังเป๋นมูลเหตุหื้อเกิดความเบื่อหน่ายงานขึ้น แล้วนำมาพิจารณาหาตางแก้ไขหื้อสำเร็จ หื้อทำลายเหตุนั้นเสีย สอง มีความภาคเพียร วิริยะ คนภาคเพียรกับคนขี้คร้านเนี่ยมันตรงกั๋นข้ามกั๋น แม้มีจุดหมายปลายตางตรงกั๋น ก็ต้องก๋านมีความสุขด้วยกั๋นก็จริง แต่ผลตี้ได้รับจะห่างกั๋นเช่นฟ้ากับดิน หรือเช่นฝั่งมหาสมุทรข้างนี้กับฝั่งข้างโน้น คนขยันหรือขายันกับคนขี้คร้าน ก็ฮักสุขด้วยกั๋นทั้งนั้น แต่คนฮักสุขแต่ขี้คร้าน ชื่อว่าทำไม่ถูก เพราะบ่มีอะหยังรับรองว่าฮักสุขเกียจคร้าน ฮักสุขต้องเกียจคร้านจึงจะพบสุข ส่วนคนฮักสุขแล้วขยัน จื้อว่าถูก จะได้พบความสุขแน่ เพราะมีภาษิตของพระพุทธเจ้ารับรองไว้ว่า วิริเยนะทุกขมัจเจติ คนจะพ้นทุกข์ได้เพราะขยัน ลักษณะของคนขี้คร้านมีอยู่สามอย่าง นึ่ง ทิ้งขว้างธุระตี้กะไว้จะทำ สอง เบื่อหน่ายต่อก๋านงานตี้เกิดขึ้นเฉพาะหน้า สาม ผัดเพี้ยนเวลาเรื่อยๆ ไป ลักษณะของคนขยันมีอยู่สามอย่าง แต่ตรงกั๋นข้ามคือ รีบทำธุระตี้กะไว้ไม่ทอดธุระ สอง ทำงานตี้มาถึงมือโดยไม่ชักช้า สาม ทำงานต๋ามเวลาไม่ผัดวัน คนขี้คร้านก็คือคนกั๋วงาน หันงานเป๋นภัยตี้จะนำความตุ๊กข์มาหื้อ ส่วนคนขยัน ก็คือคนกล้าหาญ หันงานเป๋นกีฬา ตี้จะนำความสุขร่าเริงมาหื้อ กำว่าวิริยะ แปลว่า ความเป๋นผู้กล้าหาญในก๋านงาน บ่กลัวงาน บ่หนีงาน บ่หลบงาน บ่เลี่ยงงาน บ่เกี่ยงงาน ก้าวหน้าในไปหาเพื่อความสำเร็จ เหมือนนักรบตี้ได้รับก๋านยกย่องว่าเป๋นวีรบุรุษหรือวีรสตรี ก็เพราะเป๋นผู้กล้าหาญในก๋านรบ บ่กลัวข้าศึก บ่หนีข้าศึก ก้าวหน้าหาข้าศึกเพื่อชัยชนะ แม้งานใหญ่ถ้ามีความพากเพียรก็สำเร็จได้ เหมือนตั๋วปลวก พากเพียรขนดินก่อจอมปลวก ได้ใหญ่โตกว่าตั๋วหลายเท่า ฉะนั้น ความเอาใจ๋ใส่คือจิตตะ หมายความว่ามีความห่วงใยในก๋านงานอันเป๋นหน้าตี้อยู่เป๋นนิจ บ่ทอดธุระ บ่เพิกเฉยเสีย คอยใส่ใจ๋ตรวจตราดูว่าก๋านงานนั้นทำมาได้เท่าใดแล้ว และจะต้องทำไปแถมสักเท่าไหร่จึงจะสำเร็จ ก๋านงานตี้เอาใจ๋ใส่อยู่เสมอ แม้จะยากแสนยากก็ต้องทำ ต้องยากแสนยากก็กลับเป๋นของง่ายแสนง่าย เหมือนคนหัดขี่รถจักรยานหรือรถถีบ จักรยานยนต์หรือรถเครื่อง ต๋อนต้นจะฮู้สึกว่า โอ้ย เป๋นของยาก หัวเข่า เต้าล้มคว่ำหงาย หัวเข่าถลอกปอกเปิกเนาะ ถ้าบ่เจ็บกับรถมันตึงบ่ได้อะ แต่เมื่อเอาใจ๋ใส่หัดอยู่เสมอ บ่ยอมเลิก บ่ยอมละ บ่ยอมลา ต่อไปก็จะฮู้สึกง่ายเข้าทุกทีทุกที จ๋นเถิงขี่ได้คล่องแคล่ว และพลิกแพลงไปต่างๆ นานา ก๋านขี่จักรยานก็เป๋นของธรรมดาสามัญ บ่ใจ้ของลำบากยากเข็ญอะหยังเลย ก๋านเขียนหนังสือ อ่านหนังสือก็เช่นกั๋น ในต๋อนต้นก็เป๋นของยาก แต่เมื่อเอาใจ๋ใส่ก๋านเฮียนอยู่เสมอ ก็จะเป๋นของง่ายเข้าทุกที จ๋นเป๋นเรื่องธรรมดาไป นี่คือผลของงาน ของก๋านเอาใจ๋ใส่ก๋านงาน สี่ ความสอดส่อง วิมังสา ทุกสิ่งทุกอย่างเป๋นไปต๋ามเหตุ ก๋านทำงานก็ต้องคอยสอดส่อง ดูว่าเจริญขึ้นหรือเสื่อมลง เมื่อเป๋นอย่างใดก็ต้องค้นคว้าหาเหตุ หื้อปะหื้อพบ ถ้าเจริญขึ้นก็ต้องประกอบเหตุแห่งความเจริญไว้ ถ้าเสื่อมลงก็ต้องละเหตุแห่งความเสื่อมเสีย แถมอย่างนึ่งต้องคอยเอาสอดส่องสิ่งตี้เป๋นโต้ษหรือเป๋นคุณ เป๋นสิ่งใดเป๋นโต้ษ หันสิ่งใดเป๋นโต้ษแก่ก๋านงานก็ต้องละสิ่งนั้นเสีย หันสิ่งใดเป๋นคุณแก่ก๋านงาน ก็ต้องประกอบสิ่งนั้นหื้อเจริญขึ้น ต้องคอยสอดส่องดูว่า ถ้าทำอย่างนี้จะมีผลอย่างใดพ่อง และผลอย่างนี้เกิดขึ้นเพราะเหตุอะหยังแน่ เมื่อสอดส่องทราบเหตุผลโดยประจักษ์แล้ว ย่อมสามารถในก๋านเปลี่ยนแปลงแก้ไข เพื่อหื้อก๋านงานตี้ทำสำเร็จไปโดยอาก๋านอันมีเหตุผลตี้ดีตี้สุด ข้อนี้พึงเห็นเช่น เสนกบัณฑิตบรมโพธิสัตว์ ตี้สามารถสอดส่องเหตุผลจ๋นเล็งหันงูอยู่ในกระท้อของพราหมณ์แก่ ซึ่งตนเองแบกกระท้อใส่บ่ามาแต๊ๆ แต่ก็หารู้ไม่ว่ามีงูร้ายอยู่ในกระท้อ และจ้วยหื้อพราหมณ์รอดพ้นจากความต๋ายได้ ความมุ่งหมายของจีวิตตางใดตางนึ่งก็ต๋ามจะสำเร็จได้ ก็ต้องอาศัยดำเนินไปต๋ามตางดังกล่าวมาแล้ว คือ นึ่ง ต้องมีความฮัก ความปอใจ๋ในก๋านงานนั้นๆ สอง ต้องมีความพากเพียรในก๋านงานนั้นๆ สาม ต้องมีความเอาใจ๋ใส่ในก๋านงานนั้นๆ สี่ ต้องมีความสอดส่องในก๋านงานนั้นๆ แม้สิ่งตี้ยากตี้สุดตี้มนุษย์จะพึงได้พึงถึง คือพระสัมมาสัมโพธิญาณ พุทธเจ้าก็ทรงได้มาแล้ว ด้วยตางทั้งสี่เส้น คือมีความฮักปอใจ๋ในกิจนั้น มีความพากเพียรในก๋านงานนั้นๆ มีความเอาใจ๋ใส่ในก๋านงานนั้นๆ ต้องมีความสอดส่องในก๋านงานนั้นๆ แม้สิ่งตี้ยากตี้สุดมนุษย์จะพึงถึง คือพระสัมมาสัมโพธิญาณบ่เถิงก็บ่เป๋นหยัง แต่ขอหื้อทำได้ ทำดี ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายการเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงแห่งก๋านเปิดสายหน้าไมค์หื้อญาติโยมโทรมา ก่อนจะเปิดสายหน้าไมค์ก็ประชาสัมพันธ์ก่อนเน่อว่า วัดจ๊างก๊ำเจิญร่วมทำบุญเป๋นเจ้าภาพสังฆทาน งานสรงน้ำพระธาตุเจดีย์ อัฐิบูรพาจ๋ารย์ วันตี้ 8 มิถุนา เป๋นวันปุ๊ด เดือน 9 เหนือออก 9 ค่ำ เป๋นวันปุ๊ด ญาติโยมอยู่ในจตุรทิศทั้งสี่ ใค่กิ๋นใค่ตาน ใค่เป๋นเจ้าภาพ สังฆทานชุดละ 500 ใค่กิ๋นใค่ตาน ใค่เป๋นเจ้าภาพ ผ้าปังสุกุล ผืนละ 200 ใค่เป๋นเจ้าภาพขันข้าวขันละ 50 บาท ก็น้อมเอิ้นเจริญปอนต๋ามจิตเจตนาปรารภเน่อ อันนี้วัดจ๊างก๊ำจะทำบุญ แล้วก็วันตี้ 10 มิถุนาเน่อ วันตี้ 10 มิถุนา ขึ้น 96 เปิ้นจะมีก๋านเจริญพุทธมนต์ อบรมสมโภชห้องประชุมของขึ้น 96 ตี้หอคำพญามังราย หอคำพญามังราย วันตี้ 10 ภาคเจ๊าเนาะ ไปปะกั๋นตี้หั้น ขึ้น 96 จะมีก๋านเลี้ยงอาหารก๋างวัน ถวายภัตตาหารเพล อาตมาภาพก็จะทำอาหารไปร่วมสักอย่างนึ่งเนาะ อันนี้ญาติโยมก็มีโอกาสก็ไปด้วยกั๋นได้ ไปรวมกั๋นตี้หั้นได้ แล้วก็เป๋นเจ้าภาพโต๊ะถวายสถานีชุดนึ่ง 1,300 บาทเนาะ ใส่ยอดตานเนี่ยเป๋น 1,500 บาท ใผจะฮอมกิ๋นฮอมตานตวยก็ได้เน่อ ขึ้น 96 สายอำเภอป่าซาง วัดจ๊างก๊ำเนาะ ป้อครูวัลลภเปิ้นโทรมาหา นี่เป๋นวันตี้ 10 มิถุนา วันตี้ 8 ก็สรงน้ำตี้วัดเนาะ แล้วก็วันตี้ 26 27 28 29 นี่ก็งานออกเมรุพระราชทานเพลิงศพ ต้านพระครูโกศลสังฆกิจ บุญเพชร ทิติโกโพธา อดีตตี้ปรึกษาเจ้าคณะตำบลบ่อแก้ว เจ้าอาวาสวัดแม่ขาน ตำบลแม่สาบ อำเภอสะเมิง วันตี้ 26 นี่ก็อาราธนาศพลงนอนไม้ วันตี้ 28 อาตมาภาพฉันข้าวงายแล้วก็จะขึ้นไปร่วมกิจก๋านงานเลี้ยงอาหาร เลี้ยงโรงทานน้ำดื่ม เลี้ยงโรงทานกาแฟเนาะ จ๋ำนวน 1,000 ชุด โอวัลติน 1,000 ชุด ใผจะฮ่วมตวยก็น้อมเอิ้นเจริญปอนเน่อ ตั้งก๋องบุญไว้ 99 ก๋องบุญ ก๋องบุญละ 99 บาท ตึงน้ำ ตึงโอวัลติน ตึงกาแฟ ก็จะเอามาใส่เอง บรรจุในถุงเองเนาะ หนึ่ง สอง สาม เนาะ หนึ่ง กาแฟ สอง คอฟฟี่เมต สาม น้ำต๋าลนี่ก็ อันนี้เป๋นสูตร three in one three in one หนึ่ง สอง สาม นะ อันนี้ก็จะได้เอาไปเลี้ยงเปิ้น ปี้น้องบนดอย ปี้น้องชนเผ่าก็มี ปี้น้องหลายตี้หลายตาง อันนี้เปิ้นจะออกเมรุพระราชทานเพลิงศพ สถานภาพก็บ่ค่อยมีปัจจัยเต้าใดนัก อาตมาภาพก็ไปเตสนาธรรม คืนวันตี้ 15 ตี้ผ่านมาเนี่ย ก็ได้ฮับเมตต๋าจากศรัทธาญาติโยมตางปู๊น ว่าต้านมหาจะไปละกั๋นเน่อ มากิ๋นมาตานมา โอ้ ร่วมด้วยจ้วยกั๋น โอ้ บ่ละจะได้มาร่วมอยู่เนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบเน่อ เป๋นเจ้าภาพร่วมกั๋นเน่อ ก๋องบุญ 99 ก๋องบุญ ก๋องบุญละ 99 บาท กิ๋นตานงานบุญก็แล้วแต่เจตนาเน่อ ตังนี้ตังนั้นก็น้อมเอิ้นเจริญปอนเน่อ เอาละ ญาติโยมอยู่จุดไหนม่องใด โทรศัพท์ทักทายกั๋นเข้ามาก็ได้เน่อ 6 นาทีสุดท้าย ก่อนนำรายก๋านจากต้านไปในค่ำคืนของวันเสาร์ โสรีวาโรเนาะ ใผตี้เกิดวันเสาร์วันนี้ก็สวดโพชฌังคสูตรเน่อ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา เนี่ย วิริยัมปีติโพชฌังคา จะ ตถาปะเร สมาธุเปกขาโพชฌังคา เนี่ย โพชฌังคสูตรเน่อ ใผเกิดวันเสาร์ 10 จบ 10 รอบ อยู่จุดไหนม่องใดโทรกั๋นเข้ามาเน่อ ปี้น้องตังร้องวัวแดง โยมแม่พร ยายพรเนาะ ไหลน้ำไปแล้วก็ ปี้น้องอยู่ตางใด แม่แตง แม่ริม ตลอดจ๋นหางดง สารภีเนาะ ฟังคลื่นนี้ จุดใดตี้มีฝนตก บางตี้ก็น้ำเจิ่ง น้ำนอง น้ำขังเนาะ อยู่จุดไหนม่องใดโทรเข้ามา ปี้น้องตังบ้านต้อเมืองลัง น้ำล้นเข้าบ้านแล้วจ๊ะนะ ปี้น้องตังนั้น บ้านล้องต้นขาม ดอยสะเก็ด แม่ออน สันก๋ำแปง บ้านธิ ก๋างคืนนี่คลื่น 104 นี่ก็บางจุดก็ชัดเจนดีเนาะ ปี้น้องตางหางดง ปี้น้องตางจอมตอง ตี้มีโอกาสได้ฟังก็โทรกั๋นเข้ามาเน่อ บ่ได้โทรก็บ่เป๋นหยังเนาะ เมื่อคืนนั้นบางเตื้อบางครั้ง ช่วงทุ่ม ทุ่มป๋ายนี่ บางท่านก็กิ๋นข้าว บางท่านก็ขายของเนาะ บางท่านก็อย่างว่านั้นเน่อ หลับๆ ตื่นๆ ไปก็มี บางท่านก็เลี้ยงลูกเลี้ยงหลาน ทั้งนี้ทั้งนั้นก็เป๋นบุญเป๋นบารมีตี้ได้มีโอกาสฟังน้ำฟังธรรม หรือหลับไปแล้วก็บ่ฮู้นะ แต่ละท้องตี้ บุญกุศลบ่ได้หลบลี้ จักห่มปกเกล้าทุกคน เป๋นเกินก๋ายฟ้ามหากุศล เป๋นสะเปายนต์ขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงเจาะนำตางจ้องจัก บ่หื้อตกล่ม บ่หื้อตกจ๋มแดนอัตคัด ตี้พระพุทธเจ้าบ่ไป จักเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดตั๋วเฮาไปจาตินี้จาติหน้า เป๋นหอวิมานรอเฮาอยู่ท่า ต๋ามผาถนากึ๊ดไว้ ปลาตั๋วหลวงจั้งต๋ายน้ำตื้น บ่เหมือนป๋าน้อยซิวไฮ ตั๋วใหญ่แต๊ๆ บ่แป๊น้ำไหล จั้งห่มถูกใส่ต๋ายเปื้อซ่อล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียน วิชาเอกอ้าง ได้ใจ๊ปัญญาฝ่าฟันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธ สุจริตสู้ชีวี เถิงจ๋นยากไร้ จุ่งฮักในศักดิ์ศรี หวังทำความดีสืบไว้ภายหน้า ก๋านเรื่องความฮู้เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตานเปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลังหวังเปิ้งคนเฒ่า ตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไร่สวน เปิ้งฮักกะทู้ ก็หันจักมั่นสมควร ผักกาดนอกฮี้ ผักจี่นอกสวน มันสมเปิงควรกับลาบป๋าซ้อย พระเปิ้นทูลหัว พระตั๋วบ่ไหว้หนีจากแสงไฟต่ำก้อย หวังไปเปิ้งแสงแมงก้าตั๋วน้อย หันจักเป่งป้อยดีกา เหมือนเต้งไข่มด ตกลงวังป๋าจักปื้นคืนมา เป๋นไปบ่ได้ เป๋นไปบ่ได้ ค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋า ดำเนินมาเถิงช่วงสุดท้าย จะขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร